아빠한테 나타나라, 예! 다시 찍어봐. 악어 소리 들어보자. 오! 아빠한테 나타나, 뿅! 아빠한테 나타났다! 날쌘 수영 선수래. 한번 이거 찍어봐. 이게. 흔들흔들. 다리를 몸에 바싹 붙이고 긴 꼬리를 좌우로 흔들흔들. 아니에요. 다리를 몸에 바싹 붙이고 긴 꼬리를 좌우로 흔들흔들. 자유롭게 헤엄. 다리를 몸에 바싹 붙이고 긴 꼬리를 좌우로. 여기다가 해봐. 그래서 글씨. 들어보자. 뭐라 그러는지 뜨거운 들어보자. 햇볕을 너무 쬐었더니 몸이 뜨거워졌어요. 아 하고 입을 벌리고 있으면 시원해지지요.